సో ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 4 క్లాస్లో ఉన్నాము. ఈరోజు పద్నాలుగు 15 ఆత్మ తత్వం గురించి చూస్తున్నాం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा हरे कृष्णा कृष्ण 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 हरे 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 राम हरे राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम राम हरे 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 हरे. హరే కృష్ణ. సో మనం 13th వరకు లాస్ట్ క్లాస్లో ఎయిత్ 13th చాప్టర్లో ఈ 20 నుంచి 22 32 to 35 చూసినట్లున్నాము. సో 14th 14, 15, 18 శ్లోకాలు 14వ అధ్యాయంలో చూద్దాం. 14th శ్లోక 14.14 యదా సత్వే ప్రవృద్ధే తు ప్రళయం యాతి దేహభృత్ తదోత్తమ విదాం లోకాన్ అమలాన్ ప్రతిపద్యతే. సత్వగుణంలో ఉండి మరణించిన వాళ్ళు మరి ఎప్పుడైతే సత్వగుణం వృద్ధి చెంది ప్రళయం యాతి ప్రళయం పొందినప్పుడు దేహభృత్ దేహధారి అయిన వాడు తత్ ఆ విధంగా ఉత్తమ విధాం అంటే మహర్షుల యొక్క లోకాన్ అమలాన్ అమలత్వం లేని మలినం లేనటువంటి లోకాల్లో ప్రతిపద్యతే పొందుతాడు. అటువంటి లోకాలను పొందుతాడు. అంటే సత్వగుణంలో ఉన్నవాళ్ళు మరణించిన తర్వాత మహర్షులుండే ఆ పవిత్రమైన మలినం లేని ఉన్నత లోకాలను పొందుతారు అని చెప్తున్నారు. సో అంటే ఆత్మ పునర్జన్మ గురించి డిస్కస్ చేస్తే ఈ టాపిక్ కాబట్టి ఎక్కడ ఆత్మతత్వం ఏమో ఎక్కువగా ఉన్నది సెకండ్ చాప్టర్లోనే, బట్ ఈ పునర్జన్మ విషయాలు అక్కడక్కడ ఇంకొంచెం ఏదైనా ఆత్మని గురించి టచ్ చేసిన ఆ శ్లోకాస్ అన్ని చూస్తున్నాం. ఇవన్నీ పునరావృతం గురించిన శ్లోకాలు అనమాట. సో సత్వగుణంలో ఉండి మరణిస్తే మహర్షులుండే పవిత్ర లోకాలకు వెళ్తారు. అలాగే అంటే సత్వరజస్తమో గుణాలలో ఉన్నవాళ్ళు ఆ గుణాలతో పోతే ఎక్కడికి వెళ్తారు అనేది చెప్తున్నారు. సో సత్వగుణంలో ఉన్నవాళ్ళు ఇలా మలినం లేని మహర్షులుండే పవిత్ర లోకాలకు వెళ్తారు. ఇంకా రజోగుణం ఉన్నవాళ్ళు రజసి ప్రళయం గత్వా కర్మ సంజ్ఞిషు జాయతే తథా ప్రళీనస్తమసి మూఢయోనిషు జాయతే. రజోగుణంలో మరణించిన వాళ్ళు మరి కర్మ సంజ్ఞిషు జాయతే అంటే కామ్యకర్మల్లో ఆసక్తి ఉన్న వాళ్ళ ఉండే చోటికి జాయతే అక్కడ పుడతారు. అంటే కామ్యకర్మల్లో ఆసక్తి ఎక్కడ ఉంటుంది? ఈ భూప్రపంచంలో. కాబట్టి ఈ భూప్రపంచంలో పుడతారు రజోగుణం వాళ్ళు.
తథా అలాగే ప్రలీన తమసి తామస గుణంలో గనక వాళ్ళు మరణించినట్లయితే మూఢయోనిషు జాయతే. జంతు జాతులు, మూఢులు అంటే ఇక్కడ మూఢయోనిషు అంటే జంతు జాతులలో జాయతే పుడతారు. సో రజోగుణంలో ఉండి మరణించిన వాళ్ళు కామ్యకర్ముల రతులలో జన్మిస్తారంటే భూ ప్రపంచంలోకి వస్తారు. తమో గుణంలో ఉన్న వాళ్ళు జంతు ప్రపంచంలో జన్మించవచ్చు అని చెప్తున్నారు. సత్వగుణంలో ఉన్న వాళ్ళు మహర్షులుండే ఉన్నత పవిత్ర లోకాలు పొందుతారు అని చెప్తున్నారు. ఇది 14th 15th. ఇక 18th శ్లోక చూసుకుంటే, సో 3 గుణాల వాళ్ళు ఎక్కడికి వెళ్తారనేది చెప్పారు, చూసాము. ఆ తర్వాత ఊర్ధ్వం గచ్చంతి సత్వస్థా మధ్యే తిష్టంతి రాజసాః జఘన్య గుణవృత్తిస్థా అధో గచ్చంతి తామసాః. ఊర్ధ్వం గచ్చంతి సత్వస్థ, సత్వగుణంలో ఉన్న వాళ్ళు మరి ఊర్ధ్వం పైలోకాలకు వెళ్తారు. మధ్యే తిష్టంతి రాజస, రజోగుణం వాళ్ళు మధ్యలోనే తిష్ట వేసుకుని ఉంటారు, అక్కడే సెటిల్ అవుతారు భూ ప్రపంచంలోనే ఈ రజోగుణంతో ఉన్నవాళ్ళు. జగన్యాగుణ వృత్తిస్థ అంటే ధ్యేయమైన తక్కువ రకం గుణం ఉన్న వాళ్ళు, అంటే మంచి గుణాలు లేని వాళ్ళు అధోగచ్చంతి తామస అంటే తమో గుణంలో ఉన్న వాళ్ళు క్రింది లోకాలకు వెళ్తారు అంటున్నారు. సో సత్వగుణంలో ఉన్నవాళ్ళు క్రమంగా ఊర్ధ్వలోకాలకు ఉద్ధరింపబడతారు. రజోగుణంలో ఉన్న వాళ్ళేమో భూలోకంలో నివసిస్తారు. ఏమైనా తమో గుణం ఉన్న వాళ్ళు నరక లోకాల్లో పతనం చెందుతారు. సో అధో గచ్చంతి ఇక్కడ అంటే పతనం అనే మాట మనకి శ్లోకంలో లేదు, బట్ జనరల్గా చెప్తున్నారు. వాళ్ళకి వచ్చేది ఏమిటి అంటే కింది లోకాలు వాళ్ళకి ప్రాప్తమవుతాయి అని చెప్పేసి. సో అది ఈ 3 విషయాలు మనం ఇక్కడ చూసామన్నమాట. సో సత్వ రజస్తమో గుణాలు ఉన్న వాళ్ళు ఈ రకంగా వెళ్తారు. సో వాళ్ళు అన్నది ఈ మెయిన్లీ మనం ఇక్కడ చూసాం. ఇక నెక్స్ట్ది 15th చాప్టర్లో 7 to 10. 15th చాప్టర్ పురుషోత్తమ యోగం. చాలా ఓన్లీ 20 శ్లోకాసే ఉంటాయి, కానీ మరి వేదాంత సారం సమస్తం కూడా 15th చాప్టర్లో కవర్ చేశారు భగవంతుడు. అందుకని 15th చాప్టర్ ఈజ్ వెరీ ఇంపార్టెంట్ చాప్టర్ అన్నమాట. ఈ ఆధ్యాత్మిక ప్రపంచం మరి భౌతిక ప్రపంచానికి ఉన్న వ్యత్యాసం, దానికి కారణం ఏమిటి అంటే కామం అని, కామంలో అది రిఫ్లెక్ట్ అయ్యి ఆధ్యాత్మికత, తిన్నగా ఉన్న ఆధ్యాత్మికత తలకిందులుగా ఆపోజిట్గా అయిపోతుంది. ఈ కామం వల్ల ఈ భౌతిక తత్వం అంతా కూడా ఆపోజిట్ ఎందుకు అవుతుందంటే కామం వల్ల అనేది ఫస్ట్లో ఎక్స్ప్లెయిన్ చేసి, ఆ తర్వాత భగవంతుడు మరి దాన్ని మనం ఏ రకంగా ఈ తలక్రిందులుగా ఉన్న వాతావరణం నుంచి తిన్నగా వెళ్ళాలి, పై వాతావరణం ఆధ్యాత్మికత కంటే మరి వైరాగ్యం అనేటటువంటి ఖడ్గంతో దానిని మీరు ఖండించాలి. ఆ తర్వాత సమస్తానికి మూలమైన భగవంతుణ్ణి శరణు వేడాలి అని 2 పాయింట్స్ చెప్తారు. ఆ తర్వాత మరి ఎలా వైరాగ్యం తెచ్చుకోవాలి అంటే అహంకారము, సంగదోషాలు అంటే రాగద్వేషాలు నుంచి బయటపడి ఆధ్యాత్మ తత్వాన్ని తెలుసుకుని కోరికలను వదిలించుకుని ద్వంద్వాల నుంచి విముక్తి చెంది సుఖ దుఃఖాలనే ద్వంద్వాలలో సమత్వంతో ఉంటూ గచ్చంత్యమూఢ పదమవ్యయం తత్. సో అలా వాళ్ళు మూఢత్వం నుంచి భ్రాంతి లేకుండా వాళ్ళు పరమ గమ్యాన్ని గచ్చంతి పొందుతారు అని చెప్పేసి చెప్పారు. సో ఆ రకంగా ఉన్నప్పుడు ఆ తర్వాత భగవంతుడు తన గురించి నా యొక్క ధామానికి వస్తారంటున్నారు కాబట్టి, నా ధామం సూర్య చంద్రులతో అగ్నితో ప్రకాశింపబడేది కాదు, అంటే భగవత్ ప్రకాశంతోనే అది వెళ్ళిపోతూ ఉంటుంది. దానిని చేరుకున్న వాళ్ళు మళ్ళీ ఈ భౌతిక జగానికి రారు. అలాగే నా అంశలే అయినా అందరూ ఇక్కడ మనస్సుతో ఇంద్రియాలతో ఈ 8తో ఇలా కష్టాలు పడుతున్నారు. అందరికీ మరి నా శుద్ధతత్వమైన ఆత్మ ఉండి కూడా ఈ మనసు వల్ల, ఈ బుద్ధి కూడా మనసుతో పాటు ఇంద్రియాల వల్లే ఇలా కష్టాలు పడుతున్నారు. ఇక ఎందుకంటే ఈ ఇంద్రియ మనస్సులతో ఆ ఫీలింగ్స్ వదిలిపెట్టలేక ఒక శరీరం నుంచి ఒక శరీరంలోకి నెక్స్ట్ జన్మలోకి కూడా తీసుకువెళ్తున్నారు. అందుకని ఈ ఫీలింగ్స్ వదులుకోవడం ఎంత ఇంపార్టెంటో మనకి ఇక్కడ అర్థమవుతుంది. ఈ ఫీలింగ్స్ పెట్టుకుని కూర్చున్నాము అంటే ఇది 7th నుంచి 7th to 10th అన్నారు కదా.
నాంసలే మమైవాంశే జీవలోకే జీవభూత సనాతనః మనఃషష్టాని ఇంద్రియాణి ప్రకృతిస్థాని కర్షతి. సో నా అంశలే ఈ జీవలోకంలో, ఈ లోకంలో ఉన్న జీవులందరూ మరి ఈ సనాతనమైనటువంటి అంశలు. ఎందుకు ఆత్మకు పుట్టుక అనేది లేదు కాబట్టి, ఎప్పటి నుంచో ఉంది, శాశ్వతమైనది కాబట్టి. అలాంటి ఆత్మతత్వాన్ని ఉంచుకుని కూడా మనసు ఇంద్రియాలు ఈ ఆరింటితో కలిపి ఈ ప్రకృతిలో ఉంటూ ఇలా కష్టాలు పడుతున్నారు. ఈ భౌతిక జగత్తులో జీవులందరూ నా శాశ్వతమైన అంశాలు అయినా సరే బుద్ధి జీవనం కారణంగా మనస్సుతో కలిపి 6 ఇంద్రియాలతో వాళ్ళు తీవ్ర సంఘర్షణ పడుతూ ఉన్నారు అంటున్నారు. అందుకని మన ఇంద్రియాలు మనస్సే మనకి కోరికలు ఏమిటి, మనస్తాపాలు ఏమిటి, సుఖము దుఃఖం అనే ఫీలింగ్స్ ఏమిటి, ఇవన్నీ కలిగించేది కేవలం మన ఇంద్రియాలు మనస్సులే. అందుకే భగవంతుడు మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖత అంటారు. ఆ ఇంద్రియాల యొక్క స్పర్శతోనే, కాంటాక్ట్ వల్లే సుఖ దుఃఖాలనే ద్వంద్వాలను మీరు ఫీల్ అవుతున్నారు. ఎంతసేపు ఇంద్రియాల్లో మీరు నిమగ్నమైపోయి ఉన్నారు ఈ భౌతికత్వంలో. ఇంద్రియ తత్వాలు ఆ భౌతికత్వం వైపు లాగుతున్నాయి, కానీ మనం అంతర్గతంగా ఉన్న ఆత్మతత్వాన్ని అందుకని చూడలేకపోతున్నాం. సో ఈ ఇంద్రియార్థాల వైపు దృష్టి సారించి ఇలా సుఖ దుఃఖ ఫీలింగ్స్ అన్ని పొందుతున్నాము, ఇలా ఘర్షణ పడుతున్నారు అని చెప్పారు. నా అంశ ఉన్నా కూడా, ఎందుకంటే ఈ మనసు ఇంద్రియాలు ఈ 6 వల్ల. ఇంకా శరీరం యదవాప్నోతి యచ్ఛాప్యుత్క్రామతీశ్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాశయాత్. సో ఈ దేహం మరి ఎలా అయితే మరి ఇంకో దేహాన్ని పొందినప్పుడు ఈ గృహీత్వైతాని, ఇది వేరే దేహాన్ని ఎలా అయితే గ్రహిస్తుందో, సంయాతి ఇది ఇదే ఒక దేహాన్ని వదిలి ఇంకో దేహాన్ని గ్రహించినట్లు గ్రహిస్తుంది కదా. అలాగే అంటే వాయుర్గంధ నివాసయాత్, వాయువు గంధాలను అంటే వాసనలను ఒక చోటు నుంచి ఒక చోటికి కూడా అలా తీసుకువెళ్ళినట్లుగా. సో వాయువుగా మనం చెప్పుకుంటాం కదా ఎగ్జాంపుల్స్. మరి మనం ఇంట్లో పూల చెట్టు లేకపోయినా ఒక్కొక్కసారి పూల వాసన వస్తూ ఉంటుంది. ఇదేమిటి మల్లె పూల వాసన, సన్నజాజి పూల వాసన వస్తుందని మనం అనుకుంటూ ఉంటాం. అంటే ఎందుకు, పక్క ఇంట్లో ఏదో చెట్టు ఉంటే ఆ వాసన మనకు కూడా వస్తూ ఉంటుంది. అలాగే ఈ వాయువు ఎలా అయితే ఈ వాసనలు మోసుకొస్తుందో, మనం కూడా ఈ భౌతిక జగత్తులో శరీరం యదవాప్నోతి, మన శరీరం కూడా ఈ రకంగానే యచ్ఛాప్యుత్కాం అతీశ్వర, ఈ దేహాన్ని వదిలినప్పుడు ఆ దేహంతో పాటు ఇంకో దేహంలోకి తీసుకువెళ్తూ ఉంటాము మన భావాలన్నిటినీ అని చెప్తున్నారు. సో ఆ విధంగా అతడు ఒక దేహాన్ని గ్రహించి తిరిగి వేరొక దేహంలోకి పొందటానికి దాన్ని వదిలేస్తూ ఉంటాడు కదా. అది మనం 2nd చాప్టర్లో కూడా చూసాం. ఏది, దేహినోస్మిన్ యదా దేహే కౌమార్యం యవ్వనం జర తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర నముహ్యతి. కాబట్టి ఈ శరీరాన్ని వదిలి ఇంకో శరీరంలోకి వెళ్తూ ఉంటాము. కానీ ఇక్కడ పాయింట్ ఏం చెప్పారంటే, వేరే పాయింట్, వాయువు గనక వాసనలు మోసుకుపోయినట్లు జీవుడు కూడా ఈ భౌతిక జగత్తులో తన భావాలన్నిటినీ కూడా ఒక దేహం నుంచి ఒక దేహంలోకి తీసుకువెళ్తూ ఉంటాడు. సో స్ట్రాంగ్ ఫీలింగ్స్ ఏదైనా మైండ్లో ఉన్నప్పుడు ఆ రాగద్వేషాలన్నీ కూడా నెక్స్ట్ జన్మలోకి కూడా వస్తాయి. అంతటి మహత్తు ఉందన్నమాట ఈ ఫీలింగ్స్కి. కాబట్టి ఇదే మరి ఆ భౌతికత్వం అనేది, అదంతా ఆ స్వభావం, సత్వరజస్తమో గుణాల మాయ. కాబట్టి ఈ రాగద్వేషాలు అనేవి ఎంత స్ట్రాంగ్ అంటే, అవి ఉన్నాయి అంటే మనలో, అవి నెక్స్ట్ జన్మలో కూడా వెళ్తే ఏమవుతుంది, ఈ జన్మలో ఏం చేసామో ఆ ఫీలింగ్స్తో నెక్స్ట్ జన్మలో కూడా అదే చేస్తాం. సో ఇంకా మనకి ఇంకా ఈ జన్మ నుంచి మోక్షం వచ్చే దారేది, ప్రతి జన్మలో ఆ రాగద్వేషాలతో ఇదే స్వభావంతో చేస్తున్నప్పుడు దానికి తగ్గ కర్మలు అనుభవించాల్సి వస్తుంది. కాబట్టి రాగద్వేషాల నుంచి బయటపడితేనే మరి మనం ఈ ఆ శుద్ధ స్థితికి వెళ్ళగలుగుతాం. కాబట్టి ఈ రాగద్వేషాతీతంగా ఉన్నప్పుడే నెక్స్ట్ జన్మలో మనం ఇవి తీసుకెళ్లకుండా ఉండగలుగుతాం. సో అందుకని వీలైనంత వరకు ఈ రాగాలు ద్వేషాలు డ్రాప్ చేసుకోవడానికి మనం ప్రయత్నించాలి. సింపుల్గా ప్రతి చిన్న దాని నుంచి ప్రయత్నించి, ఏదైనా మనకి ప్రతి చిన్నది ఒక్కొక్కసారి పట్టుదలగా ఉంటుంది, ఇలాగే జరగాలి, ఇలాగే ఉండాలి. మన
క్రమేణా అది అలవర్చుకోవాలి. అయితే అయింది, ఏదైతే ఉంది అని మనం వదిలేసామంటే మనకది అంతగా మనల్ని బాదర్ చేయదు. మనకు ఆ రకంగా మనశ్శాంతి కూడా పెరుగుతుంది. సో, చిన్న చిన్న విషయాలతో ప్రాక్టీస్ చేస్తూ మరి అన్నిటిల్లో గూడా ఆ సమత్వాన్ని, ఆ రాగద్వేష రహితంగా ఉండే స్వభావాన్ని అలవర్చుకోవడానికి ప్రయత్నించాలి. లేదు అంటే ఏం జరుగుతుందో మరి ఇక్కడ చెప్తున్నారు. మనం ఆ రాగద్వేషాల్ని నెక్స్ట్ జన్మలోకి కూడా తీసుకువెళ్తాము. ఏది వాయువు గనక వాసనలు మోసుకుపోయినట్లు ఈ రాగద్వేషాలను మనం నెక్స్ట్ జన్మలో కూడా తీసుకువెళ్తాము. శ్రోత్రం చక్షుస్పర్శనం చ రసనం ఘ్రాణమేవ చ అధిష్ఠాయ మనశ్చాయం విషయాన్ ఉపసేవతే. శ్రోత్రం అంటే చెవులు, చక్షులు, కళ్ళు, స్పర్శ, చర్మం చ మరియు రసనం అంటే నోరు, జిహ్వ, ఘ్రాణం అంటే ఘ్రాణశక్తి, వాసనాశక్తి అంటే 5 ఇంద్రియ శక్తులు కూడా ఈ రకంగా వేరే దేహాన్ని తీసుకున్న తర్వాత మనస్సుతో సహా ఈ 5 ఇంద్రియాల శక్తులతో మళ్ళీ ఒక ప్రత్యేకమైన ఇంద్రియార్థాలను అనుభవిస్తాడు. సో మరి ఇంద్రియార్థాలన్నీ మన ఇంద్రియాలను మనస్సు వాటి యొక్క ఇన్ఫ్లుయెన్స్తోనే కదా అవన్నీ ఇన్ఫ్లుయెన్స్ అవుతాయి కదా. ఇంద్రియార్థాలు చూడగానే ఇంద్రియాలు వాటి వెనక పెడతాయి, ఇంద్రియాలు పడి మనస్సును కూడా వాటి వైపు లాగుతాయి. సో ఈ 6 కూడా మళ్ళీ అక్కడ ఆ ఇంద్రియార్థాలను ఆ కొత్త శరీరంలో కూడా ఈ ఇంద్రియార్థాలను అనుభవిస్తూ ఉంటాయి అని చెప్పి వివరంగా మనకి ఇంకా డీటెయిల్గా ఏం జరుగుతుందనేది చెప్తున్నారు. ఇలా ఈ భావాలన్నింటినీ కొత్త శరీరంలోకి తీసుకువెళ్ళి ఆ కొత్త శరీరంలో మళ్ళీ అక్కడ కొత్త ఇంద్రియాలతో మనస్సుతో కూడా ఇదే రకమైనటువంటి ఇంద్రియార్థాల పట్ల ఆకర్షితులు అవుతూ ఉంటారు అని చెప్పి చెప్తున్నారు. ఉత్క్రామంతం స్థితం వాపి భుజ్ఞానం వా గుణాన్వితం విమూఢానాన్ పశ్యంతి జ్ఞానచక్షుష. సో జీవుడు ఏ విధంగా దేహాన్ని వదులుతాడు, గుణాల కారణంగా ఏ దేహాన్ని మళ్ళీ పొందుతాడు అనేది మామూలుగా ఉండే మూఢులు అర్థం చేసుకోలేరు. కానీ అనుపశ్యంతి విమూఢులు అనుపశ్యంతి. విమూఢులు అంటే మూఢత్వంలో ఉన్న వాళ్ళు అర్థం చేసుకోలేరు, చూడలేరు. పశ్యంతి జ్ఞానచక్షుష, జ్ఞానచక్షువులు ఉన్న వాళ్ళు చూడగలరు అంటున్నారు. సో మరి తత్వం అంతా కూడా దేహాన్ని ఏ విధంగా మనం దేహం వదులుతాం, ఏ రకంగా ఈ గుణాల కారణంగా మనం వేరే శరీరం పొందుతున్నాం, అలాగే ఈ గుణాలు స్ట్రాంగ్గా ఉంటే వేరే శరీరంలో కూడా ఇవే గుణాలను తీసుకువెళ్ళి మళ్ళీ అక్కడ కూడా మళ్ళీ ఇలాగే ఈ ఇంద్రియార్థాలకి అట్రాక్ట్ అయ్యి ఇలాగే మళ్ళీ కర్మల్లో చిక్కుకుంటున్నాం అనే విషయాన్ని మూఢులు అర్థం చేసుకోలేరు. కానీ జ్ఞానచక్షువులు ఉన్న వాళ్ళు ఈ విషయాన్ని చక్కగా చూడగలరు. పశ్యంతి చూడగలరు ఎవరు? జ్ఞానచక్షువులు, జ్ఞాననేత్రాలు ఉన్నవాళ్ళు అని ఇక్కడ ఈ 10th దాంట్లో చెప్తున్నారు. సో బేసికలీ ఈ 15th చాప్టర్లో మనం చూడవలసిన విషయాలు అవన్నమాట. సో అంటే మీరు ఇంకా భాష్యం అది ఇంకా ఎక్కువగా ఏదైనా చదువుకోవాలంటే మీరు చదువుకోవచ్చు. బట్ క్లుప్తంగా శ్లోక మీనింగ్స్ అవి. సెవెంత్ నుంచి 10th వరకు. సో అది నా అంశలే ఈ లోకంలో ఉన్న జీవులందరూ అయినా కూడా మనస్సు, ఇంద్రియాలు, ఇక్కడ 5 ఇంద్రియాలు గుర్రాలు అని చూపిస్తున్నారు. మరి మనస్సు కళ్ళెము కాబట్టి ఇంద్రియాలు మనస్సుతో కలిపి ఈ 6తో ప్రకృతిలో ఉండి కష్టాలు పడుతున్నారు. అలాగే గాలి వాసనను మోసుకుపోయినట్లు ఒక చోటు నుంచి ఒక చోటికి జీవుడు కూడా తన భావాల్ని, ఈ రాగద్వేషాల్ని ఒక శరీరం నుంచి ఒక శరీరంలోకి తీసుకువెళ్తాడు. ఆ రకంగా వేరొక శరీరంలో కూడా మళ్ళీ ఇదే ఫీలింగ్స్ని అనుభవిస్తూ ఉంటాడు. తర్వాత అది వేరొక ఈ కొత్త శరీరంలో కూడా మనస్సుతో మరి ఈ 5 ఇంద్రియాలతో ఇదే రకమైనటువంటి విషయాలను అనుభవిస్తాడు, ఇంద్రియ విషయాలను. సో దానికి ఎగ్జాంపుల్గా ఇక్కడ మరి ఈ వరాహాన్ని చూపిస్తున్నారు. ఇది మరి నార్మల్గా బురదలో ఉంటూ బురదే ఇష్టపడుతుంది. అది మురికిగా ఉంది బయటికి రమ్మన్నా కూడా మరి రాదు, దానికి అదే బాగున్నట్లు ఉంటుంది.
అలాగే మనకు కూడా ఈ రాగద్వేషాలే బాగున్నట్లుంటూ ఈ జనన మరణ చక్రం అనే బురదలోనే ఇరుక్కుని అందులోనే ఉంటున్నాం కానీ మరి ఆ జ్ఞానంతో అది ఆ మలినాన్ని కడిగి వేసుకుని బయటికి వెళ్దాం అనేది మరి జ్ఞానవంతులకే అర్థమవుతుంది అనే దానికి ఎగ్జాంపుల్గా ఇక్కడ ఈ బొమ్మను కూడా చూపిస్తున్నారు ఈ చిత్రాన్ని. సో అందుకని నెక్స్ట్ శ్లోకంలో చెప్పారు ఇది విమూఢులు చూడలేరు ఈ విషయాన్ని, ఏ రకంగా మనం శరీరాన్ని వదులుతామో ఈ ప్రకృతి త్రిగుణాల ప్రభావం ఎంత గట్టిదో దానివల్ల వేరే శరీరంలో కూడా వెళ్ళి మనం ఆ గుణాల ప్రభావంతో ఇలా జన్మలు కూడా మన గుణాలను బట్టి డిసైడ్ అవుతున్నాయనే విషయం మూర్ఖులు తెలుసుకోలేరు. కానీ పశ్యంతి జ్ఞాన చక్షుష, జ్ఞానంలో ఉన్నవాళ్ళు, జ్ఞాన నేత్రాలు ఉన్నవాళ్ళు ఇవన్నీ చూడగలరు. ఎగ్జాంపుల్గా మనం ఎప్పుడు ఏం చెప్పుకుంటాం, మెకానిక్ మనము ఇద్దరం కారు ఇంజిన్ ఇవన్నీ చూస్తాం, మనకేమీ అర్థం కాదు, ఒకటే కనిపిస్తూ ఉంటుంది పైకి ఇద్దరికి, కానీ లోపల అది ఎలా ఏ పార్టీ ఎట్లా పనిచేస్తుందో ఏమిటో అతనికి అర్థమవుతుంది, మనకు అది అర్థం కాదు. అలాగే మరి అజ్ఞానంలో ఉన్నంతకాలం మరి మనకి ఈ విషయం అంతా కూడా ఏది ఈ తత్వము ఈ స్వభావము ఈ ద్వంద్వాతీతంగా ఉండటం ఎంత ఇంపార్టెంట్, అన్ని రాగద్వేషాలు లేకుండా అలా ఉన్నప్పుడు మరి మనం ఈ రకంగా మళ్ళీ ఈ జనన మరణ చక్రం నుంచి బయటపడచ్చు అనే విషయం నిజంగా అర్థం చేసుకున్న వాళ్ళు జ్ఞానులు అంటున్నారు అనమాట. అది 15th చాప్టర్లో మెయిన్ శ్లోకాస్. తర్వాత 16th చాప్టర్లో 19th to 20 2 శ్లోకాస్ ఉన్నాయి 16th చాప్టర్లో. అవి 16th చాప్టర్ ఏంటి, దైవాసుర సంపద విభాగ యోగం కదా 16th చాప్టర్. 19 and 20 దైవాసుర సంపద విభాగ, దైవ గుణాలు దానవ గుణాలు చూస్తాం ఇక్కడ. సో నైన్టీన్త్ దాంట్లో తానహం ద్విషత క్రూరాన్ సంసారేషు నరాధమాన్ క్షిమాప్యజ శ్రమశుభాన్ ఆసురీష్వేవ యోనిషు. సో అసూయపడేవాళ్ళు, క్రూరులు, నరాధములు ఇలాంటి అసుర జన్మలనే సంసార సాగరంలో నేను వాళ్ళని శాశ్వతంగా పడవేస్తున్నాను అని చెప్తున్నారు. సో తానహం ద్విషత అసూయ గల వాళ్ళు, క్రూరులు, సంసారేషు భవసాగరంలో ఉన్నటువంటి నరాధములను క్షిప్రామి అంటే త్రోస్తాను, అజస్రం అంటే శాశ్వతంగా, అశుభాన్ అపవిత్రమైన, ఆసురీషు ఆసుర సంబంధమైనటువంటి ఏవ నిశ్చయంగా యోనిషు గర్భాల్లో అంటే. సో ఇలా అసూయ ఉన్న వాళ్ళని, క్రూరుల్ని, నరాధములని వీళ్ళందరినీ ఆసుర జన్మలు అనేటటువంటి సంసార సాగరంలో నేను శాశ్వతంగా వాళ్ళను పడేస్తున్నాను అని భగవంతుడు చెప్తున్నారు. సో క్రూరత్వం కానీ, అధమత్వం కానీ, అసూయ కానీ మంచి లక్షణాలు కావని మనకి ఇక్కడ అర్థమవుతుంది. ఆ తర్వాత ఆసురీం యోనిమాపన్నా మూఢ జన్మని మామ ప్రాప్యైవ కౌంతేయ తతో యాంతి అధమాం గతిం. సో ఆసురి యోని మాపన్న అంటే అసుర సంబంధమైన యోని జీవజాతిని పొందిన వాళ్ళే ఆపన్నం అంటే పొందుతూ, ఇలా అసుర సంబంధమైన జీవజాతిని పొందుతూ అంటే రాక్షస జాతులను పొందుతూ ఈ మూఢులు జన్మలకు మాం అప్రాప్యైవ కౌంతేయ నన్ను ప్రాప్తం చేసుకోలేరు కౌంతేయ. తతోయాతి ఆ విధంగా ఆ విధంగా పొందుతారు, అధమాం గతి అధమగతిని పొందుతారు. కాబట్టి కౌంతేయ ఇలా ఈ అసురీ జాతుల్లోనే పుడుతూ జన్మలకు వాళ్ళు నన్ను ఎప్పుడూ ప్రాప్తం చేసుకోకుండా ఇలా క్రమేణ అధమగతి పాలవుతారు అని చెప్తున్నారు. సో అది ఈ ఆసురీ గుణాలు ఉన్న వాళ్లకు ఏం జరుగుతుందనే విషయం ఈ 16th చాప్టర్లో మనం ఈ 2 శ్లోకాస్లో చూస్తాము. సో అది పునర్జన్మకు సంబంధించిన శ్లోకాలు కాబట్టి మనం రజస్తమో గుణ సత్వరజస్తమో గుణాలు ఉంటే ఎలా పుడతారు, ఎక్కడ పుడతారు అనేది చూసాము. అలాగే ఆసురీ గుణాలు ఉంటే ఎక్కడ పుడతారు అనేది కూడా ఇక్కడ
ఇప్పుడు చూస్తున్నాం అన్నమాట. సో బేసికలీ అది ఇక్కడ కూడా ఒకసారి చూపిస్తాను. సో అసుర జీవజాతుల్లోనే మాటి మాటికి జన్మ ఆసురీమ్యోనిమాపన్న. సో ఆసుర జన్మలే పొందుతూ ఈ మూడులు జన్మ జన్మలకు మామ ప్రాప్య నన్ను ప్రాప్తించుకోలేక కౌంటేయ తతోయాతి, ఆ తర్వాత క్రమంగా పొందుతారు అధమగతిని అని చెప్పి చెప్తున్నారు. సో అది ఈ శ్లోకం యొక్క మీనింగ్. సో 16th కూడా చూసాము. సో మనం అన్ని కవర్ చేసాము ఇందులో. సో మరి నెక్స్ట్ క్లాస్కి రెడీగా ఉంటారా? మరి వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.